بسم الله الرحمن الرحيم. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلن تجد له وليا مرشدا. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبد الله ورسوله، صلى الله عليه وسلم. އެންމެހާ ލޮބުވެތި ކުޑަކުދިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިއަދުވެސް ތިކުދިންނާ ބައްދަލުކޮށްލީ ކީރިތި ޤުރުއާނުން ތަފާތު ރީތި ވާހަކައެއް ކިޔާދިނުމަށްޓަކާ. ކުރީ ދުވަހު އަހަރެމެން ކިޔަން ފަށާފަވާނީ ޔޫސުފް ޢަލައިހިއްސަލާމްގެ ވާހަކަ. ތިކުދިން އަނެއްކާ ހަނދާނުގަ އެބަހުރިތަ މިހާރު ވާހަކަ ގޮސް އޮތް ހިސާބު؟ ކޮންކުދިންނަށް ހަނދާނުގަ ހުރި ޔޫސުފް ޢަލައިހިއްސަލާމްގެ ވާހަކަ މިހާރު ގޮސް އޮތް ހިސާބު؟ ކުޑަކޮށް ތިކުދިންނަށް ހަނދާން ކޮށްލަދޭނަ އިނގޭ. ކޮންމެއަކަސް އަހަރެމެން އިއްޔެ ފަށާގެން މިއުޅެނީ ޔޫސުފް ޢަލައިހިއްސަލާމްގެ ވާހަކަ ދޯ؟ ޔޫސުފް ޢަލައިހިއްސަލާމްގެ ވާހަކައިން އަހަރެމެންނަށް މިހާ ހިސާބަށް އެނގިފަ އޮތީ ޔަޢުޤޫބް ޢަލައިހިއްސަލާމްގެ ދަރިކަލެއްކަން ޔޫސުފް ޢަލައިހިއްސަލާމަކީ ދޯ؟ އެކަލޭގެފާނުގެ ބައްޕާފުޅަށް ލިބިވަޑައިގެންނެވިކަން 11 ބޭފުޅުން ދޯ؟ އޭގެ ތެރޭގަ ޔޫސުފް ޢަލައިހިއްސަލާމާ އަދި ބުންޔާމީން ކިޔާ ބޭކަލެއްވެސް ލިބިވަޑައިގެންނެވިކަން ދޯ؟ ޔޫސުފް ޢަލައިހިއްސަލާމާ ބުންޔާމީނަކީ ވަރަށް ގާތް ދެ އެކުވެރިންކަން ދޯ؟ އެކަކު އަނެކަކު ދެކެ ވަރަށް ލޯބިވާކަން ދޯ؟ ވަރަށް ގާތް ދެމީހުންކަން ކޮންމެއަކަސް. ދެން އަހަރެމެންނަށް މި ވާހަކަ އެނގުނު ނުކުތާއަކީ ޔޫސުފް ޢަލައިހިއްސަލާމް ދެކެ ބައްޕާފުޅު ވަރަށް ލޯބިވާކަން. ސަބަބަކީ ޔޫސުފް ޢަލައިހިއްސަލާމަކީ އެންމެ ކުޑަކުއްޖާ ކަމަށްވެފަ، ޔޫސުފް ޢަލައިހިއްސަލާމް ވަރަށް ބަސްއަހާ، ވަރަށް ކިޔަމަންތެރި، ވަރަށް ވިސްނުން ތޫނު، މިހެން ވާ ވަރަށް ގިނަ ކަންތައްތައް ހުރުމު ސަބަބުން ޔޫސުފްގެފާނު ބައްޕާފުޅު ޔޫސުފްގެފާނު ދެކެ އެހެނިހެން ކުދިންނަށްވުރެ ބޮޑަށް ލޯބިވޭ. ދެން މި ވާހަކައިގަ އަހަރެމެން ބުނީ ޔޫސުފްގެފާނަށް ހުވަފެންފުޅެކޭ ފެނިވަޑައިގަތީ ދޯ؟ އެ ހުވަފެންފުޅުގަ އެކަލޭގެފާނަށް ފެނިވަޑައިގަތީ 11 ތަރިޔާ އިރާ ހަނދާ ސަޖިދަ ކުރި ތަނެއް ދޯ؟ ދެން އެ ހުވަފެންފުޅު ބައްޕާފުޅަށް ކިޔާދެއްވި، ބައްޕާފުޅު ވިދާޅުވި އެއްވެސް މީހެއް ކައިރީ ހުވަފެންފުޅުގެ ވާހަކަ ނުދައްކާށޭ. ދެން އެންމެ ފަހުން ޔޫސުފްގެފާނުގެ ބޭބެމެންތައް ގަސްތުކުރީ ޔޫސުފްގެފާނަށް ކޮންމެވެސް ކަހަލަ ލަނޑެއް ދޭން، ގެއްލުމެއް ދޭން. ދެން އެމީހުން މަޝްވަރާކުރުމަށްފަހު ނިންމީ ސަހަރާތެރެއަށް ގޮސް ކޮންމެސް ގެއްލުމެއް ދޭން. ދެން އެންމެ ފަހުން ބައްޕާފުޅު ކައިރިން ހުއްދަ ހޯދައިގެން ސަހަރާތެރެއަށް ޔޫސުފްގެފާނު ގެނެސް ޔޫސުފްގެފާނު ވަޅަކަށްލީ. އަދި މިމީހުން ޔޫސުފްގެފާނު ހެދުންކޮޅުގަ ކޮންމެވެސް ޖަނަވާރެއްގެ ލޭ އުނގުޅައިގެން ގެންގޮސް ބައްޕާފުޅަށް ދައްކާފަ މިބުނީ މީ ޔޫސުފްގެފާނުގެ ހެދުންކޮޅޭ، ޔޫސުފްގެފާނު ކާލާފިޔޭ މިނިކާ ކުއްތާއެއް އައިސް. ދެން ޔޫސުފްގެފާނު ހުރީ ވަޅުތެރޭގަ. ދެން ޔޫސުފްގެފާނު ވަޅުތެރޭގަ ހުންނަނިކޮށް، ސަހަރާތެރެއިން އެހެން ދަތުރުކުރަމުން ދިޔަ ގާފިލާއެއް، އެ ގާފިލާގެ މީހުން ބޭނުންވި ފެންބޯން. ދެން އެމީހުން އެތާ ހުރި ވަޅެއް ފެނުނީ. އެ ވަޅުތެރެއިން އެމީހުން ފެންބޯން ވެގެން، ފެން ނަގަން ވެގެން ފާޑެއްގެ އެއްޗެއް މިތިރިކުރީ، މީ ތައްޓެއް ނޫނީ ބާލިއެއް ކަހަލަ އެއްޗެއް. ދެން އެންމެ ފަހުން އެމީހުން އެ ނެގިއިރުގަ، އަހަ، އެމީހުންނަށް މި ފެނުނީ ކުއްލިއަކަށް އެ ތަށިތެރޭ ނުވަތަ އެ ބާލި ތެރޭގަ ޔޫސުފްގެފާނު ހުއްޓަ. މިހާ ހިސާބަށް ދޯ އަހަރެމެން އެންމެ ފަހުން ވާހަކަ ގޮސް އޮތް ހިސާބަކީ. ކޮންމެއަކަސް، އެއްކަލަ ގާފިލާގެ މީހުންނަށް މި ފެނުނީ ކުއްލިއަކަށް ޔޫސުފް ޢަލައިހިއްސަލާމް. މި މީހުން އުފަލުން މި ބުނަނީ ހުރި އުފާވެރިކަމެއްގެ ބޮޑުކަމާ، މީގަ މިހިރީ ކުޑަކުޑަ ފިރިހެން ކުއްޖެކޭ. ރީތި ރީތި ލޯބި ލޯބި ކުއްޖެކޭ މިހިރީ. މި މީހުން ވަރަށް ހައިރާން ވާނު. ކިހިނެއް ސަހަރާ ތެރޭގަ ހުރި ވަޅެއް ތެރޭގަ ކުޑަކުޑަ ފިރިހެން ކުއްޖަކު ހުންނާނެ؟ ބުއްދިއަށްވެސް މީހުންނަށް ގަބޫލު ނުކުރެވޭނެ ދޯ؟ ވަރަށް އެހެން ކަހަލަ ވަގުތުކޮޅަކަށް ދޯ ވާނީ. ސަހަރާ ތެރޭގެ އެއްވެސް ކަހަލަ އަލިކަމެއް ނުހުންނަ، ދިރުމެއް ނުހުންނަ ތަނެއްގަ ހުރި ފަޅު ވަޅެއްގަ އޭގެ އެންމެ އަޑީގަ މިހިރީ ޔޫސުފްގެފާނު. ދެން ކޮންމެއަކަސް މި މީހުން މަޝްވަރާ ކުރަން ފަށާފި، މި ކުއްޖާ ކިހިނެއް ބާވައޭ ހަދާނީ؟ މި މީހުންނަކަށް ނޭނގެ މި ޔޫސުފްގެފާނު ކަމެއް. މި މީހުން ދެން މަޝްވަރާ ކުރަން ފަށާފި. އެކި މީހުން އެކި ގޮތްގޮތަށް ކިޔަން ފަށާފި. މި މީހުން ބުނެފި ހިނގާށޭ އެހެންވީއިރު ދާން މިސްރަށް. އެމީހުން އޭރު ދަތުރުކުރަމުން ދިޔަ މިސްރާ ދިމާލަށް. މިސްރަކީ ކޮން ރަށެއް؟ އިޖިޕްޓް ދޯ؟ މިސްރާ ދިމާލަށް މި މީހުން ދަތުރުކުރަމުން ދިޔަ، ހިނގާށޭ މިސްރަށް ގޮއްސަ ބާޒާރުގަ މި ކުއްޖާ ވިއްކާލަން. އޭރުގަ އެ ޒަމާނުގަ މީހުން ކޮށްއުޅުން ކަމެއް އެއީ މީހުން ވިއްކުން ދޯ؟ އޭރު އެ އަޅުން ގެންގުޅުން ޒަމާނެއް، އެކަހަލަ ޒަމާނެއް އެއީ ދޯ އެއީ އެންމެ ކުރީ ޒަމާނަކީ. ކޮންމެއަކަސް މިމީހުން ނިންމާފި މި ކުޑަ ފިރިހެން ކުއްޖާ، ލޯބި ލޯބި ފިރިހެން ކުއްޖެއް މިމީހުންނަށް މި ލިބުނީ، މިމީހުން ބޭނުންވެއްޖެ މި ފިރިހެން ކުއްޖާ ވިއްކާލަން. ދެން މިމީހުން މިސްރުގެ ބާޒާރަށް ގޮއްސަ މިމީހުން ކިޔަން ފަށާފި، އޭ މިހިރީ ކުޑަކުޑަ ފިރިހެން ކުއްޖެކޭ، ކާކު ހެއްޔޭ މި ކުއްޖާ ގަންނާނެ؟ ދެން އެވަގުތު ބާޒާރުގަ ހިނގަމުން ދިޔަ ނުވަތަ ބާޒާރުގަ އެވަގުތު ހުރި މިސްރުގެ އޭރުގެ ރަސްގެފާނުގެ ވަރަށް ޚާއްޞަ އިސް ވަޒީރެއް، ޢަޒީޒް. އިނގޭ؟ އެ ވަޒީރަށް އެމީހުން މި ފިރިހެން ކުއްޖަކު ވިއްކަން އުޅޭ އަޑު މި އިވިގެން ދަނީ. ދެން އެއްކަލަ ވަޒީރު މި ބޭނުން ވެއްޖެ މި ފިރިހެން ކުއްޖާ ގަންނަން. ދެން ވަޒީރު އެއްކަލަ އެ ވިއްކަން އުޅުނު މީހުން ކައިރިއަށް ގޮސް މި ބުނަނީ ތިމަންނަ ބޭނުމޭ ތި ކުއްޖާ ގަންނަން. ދެން ކުޑަކުޑަ ފައިސާކޮޅެއް އެއްކަލަ ވިއްކި މީހުންނަށް ދީފަ ޔޫސުފްގެފާނު އެއްކަލަ މި ވަޒީރު ގަތީ. ދެން އޭރުން ކިހިނެއް ވާނެ؟ އެ ޒަމާނުގެ ގޮތުން ނަމަ އެގޮތަށް ގަނެވޭނެ މީހުން އިނގޭ. ދެން އެއްކަލަ ވަޒީރުގެ ބެލުމުގެ ދަށުގަތާ ދެން ޔޫސުފްގެފާނު ހުންނާނީ ދޯ؟ އެ ވަޒީރަކަށް ވެސް ނޭނގެ މި ޔޫސުފްގެފާނު ކަމެއް. ކޮންމެއަކަސް ދެން ވަޒީރު މި ކަންތައް ކުރި ގޮތަކީ ކުރިން ވެސް މި ބުނީނު އެ ރަށުގެ ރަސްގެފާނުގެ ޚާއްޞަ އިސް ވަޒީރެއް ކަމެއް ދޯ؟ އެއީ ދެން ވަޒީރު މި ކުރި ކަމަކީ މި ގެންދަނީ ގަނޑުވަރަށް. ވަޒީރު ވެސް އުޅޭނީ ގަނޑުވަރުގަތާ ދޯ؟ ދެން އެ ގަނޑުވަރުގަ އެއްކަލަ ޔޫސުފްގެފާނު މި ގެންގުޅެނީ. ޔޫސުފްގެފާނުގެ ގެންދެވި ވަޒީރުގެ އުޅޭނެތާ އަނބިކަނބަލުން ވެސް ދޯ؟ އެ އަނބިކަނބަލާޔާ ވަޒީރުވާ ދެން އަދިވެސް އެއްކަލަ އެ ވަޒީރަކީ ވަރަށް މުއްސަނދި މީހެއް. އެހެންވެ އުޅޭނެނު ޚިދުމަތްކޮށްދޭން ބައިވަރު މީހުންތައް ވެސް ދޯ؟ ދެން ކޮންމެއަކަސް އެ ގަނޑުވަރުގަ ޔޫސުފްގެފާނު ވެސް މި އުޅެމުން ގެންދަނީ. ވަރަށް އަރާމުގަ، ވަރަށް އުފަލުގަ ޔޫސުފްގެފާނު ދިރިއުޅެމުން މި ގެންދަނީ. އެކަލޭގެފާނު ބޭނުންފުޅުވާ ހުރިހާ ކަމެއް އެއްކަލަ ވަޒީރު ކޮށްދެއްވާ. ޔޫސުފްގެފާނަކީ ވަރަށް ވިސްނުންތޫނު ކުއްޖެއް. ޔޫސުފްގެފާނު އެއްކަލަ ގަނޑުވަރު ތެރޭގަ މިހެން ހުރެ ބޮޑުވަމުން، ބޮޑުވަމުން، ބޮޑުވަމުން އަންނަން ފަށައިފި. ބައެއްފަހަރު އެއްކަލަ ވަޒީރު ކުރަންޖެހޭ ކަންތައްތައްވެސް ޔޫސުފްގެފާނު ކޮށްދޭން ފަށައިފި. ދެން ވަޒީރަށް ވިސްނިއްޖެ، އާ، ޔޫސުފްގެފާނަކީ ވަރަށް ވިސްނުންތޫނު، ވަރަށް ވިސްނުންތޫނު، ޙިކުމަތްތެރި، ބަސްއަހާ މޮޅު ކުއްޖެއްކަމޭ. ދެން ކޮންމެއަކަސް ޔޫސުފްގެފާނު ވެސް އެއްކަލަ ގަނޑުވަރު ތެރޭގަ ހުރެ ބޮޑުވަމުން ބޮޑުވަމުން އެއްކޮށް ބޮޑުވެއްޖެ. މިގޮތުގަ ޔޫސުފްގެފާނު އެއްކަލައިގެ ވަޒީރު ބުނާ ބަސްއަހައިގެން، ވަޒީރު ބުނާ ކަންތައްތައް ކޮށްދެމުން ކޮށްދެމުން އުޅެމުން ދަނިކޮށް، އެއްދުވަހަކު ޔޫސުފްގެފާނުގެ އަނބިކަމަނާ ޔޫސުފްގެފާނު ކައިރީގަ ބުނެފި ކޮންމެވެސް ކަމެއް ކުރާށޭ. އިނގޭ؟ ކޮންމެވެސް ވަޒީރު އެ ޔޫސުފްގެފާނުގެ އެ ގާތް ވަޒީރު ހިތްހަމަ ނުޖެހޭ ކޮންމެވެސް ކަމެއް ކުރާށޭ ޔޫސުފްގެފާނު ކައިރީގަ އެއްކަ ޔޫސުފްގެފާނުގެ ވަޒީރުގެ އަންހެނުން މި ބުނަނީ. އަނބިކަމަނާ. އިނގޭ؟ ދެން ޔޫސުފްގެފާނު ވެސް ބޭނުމެއް ނުވާނެއްނު ދޯ އެ ވަޒީރު ރުޅިއަންނަ ގޮތަކަށް ކަންތައް ކުރާކަށެއް. ދެން ޔޫސުފްގެފާނު މި ބުނަނީ އެ ވަޒީރުގެ އަންހެނުން ކައިރީ ތިމަންނަ ބޭނުމެއް ނޫނޭ ތި ގޮތަކަށް ކަންތައް ކުރާކަށެއް، ވަޒީރު ހިތްހަމަ ނުޖެހޭ އެއްވެސް ގޮތަކަށް ކަންތައް ނުކުރާނަމޭ. ދެން އެންމެ ފަހުން އަންހެން މީހާ ބުނެފި ނޫނެކޭ ހަމަ އެކަންތައް ކުރަންށޭ ޖެހޭނީ. ދެން އެންމެ ފަހުން އެތަނަށް މި އާދެވެނީ އެއްކަލަ ވަޒީރަށް. އިނގޭ؟ ވަޒީރު އާތަނުން އެއްކަލަ އަންހެން މީހާ ދޮގު ހަދާފި. ދޮގު ހަދާފަ މި ބުނަނީ މި ޔޫސުފް އުޅެފިޔޭ ވަރަށް ގޯސް ކަމެއް ކުރަން ވެގެން ކިޔާފަ ވަޒީރު ކައިރީ ދޮގު ހަދާފި. އަސްލުގަ ގޯސް ކަމެއް ކުރާށޭ ބުނީ ކާކު؟ ވަޒީރުގެ އަންހެނުން ދޯ ބުނީ. ނަމަވެސް ޔޫސުފްގެފާނު ބޭނުމެއް ނުވި ދޯ ވަޒީރު ރުޅިއަންނަ އެއްވެސް ކަމެއް ކުރާކަށް ދޯ؟ ކޮންމެއަކަސް ވަޒީރު އާތަނުން އެއްކަލަ އަންހެން މީހާ ބުނެފި. އެނގޭ ހެއްޔޭ ޔޫސުފްގެފާނު އުޅެފިޔޭ ވަރަށް ގޯސް ކަމެއް ކުރަން ވެގެން. ތިކުދިން ވެސް އެއްބައިފަހަރު ދިރިއުޅެމުން ދާއިރު ގޯސް ކަންތައްތައް ކުރެވޭނެ، މަންމަމެން ހިތްހަމަ ނުޖެހޭ ކަންތައްތައް ކުރެވޭނު ދޯ؟ އެގޮތަށް މި އަންހެން މީހާ ވެސް މި ބުނަނީ ޔޫސުފްގެފާނު އުޅެފިޔޭ ވަރަށް ގޯސް ކަމެއް ކުރަން ވެގެން. ދެން ވަޒީރަށް ކިހިނެއް ވާނީ؟ ވަޒީރުގެ އަންހެނުންނެއްނުން އެހެން އެ ބުނީ ދޯ؟ ވަޒީރު ވެސް ގަބޫލު ކުރަންތާ ޖެހޭނީ. ދެން ޔޫސުފްގެފާނު ކައިރީގަ ވަޒީރު މި އަހަނީ، ތި ދެން އުޅުނިން ހެއްޔޭ ގޯސް ކަމެއް ކުރަން، ވަޒީރު ހިތްހަމަ ނުޖެހޭ ކަމެއް ކުރަން؟ ދެން ޔޫސުފްގެފާނު މި ބުނަނީ ނޫނެކޭ، އެއްގޮތަކަށް ވެސް ނޫޅެމޭ އެކަހަލަ ގޯސް ކަމެއް ކުރާކަށެއް ދޯ، ވަޒީރު ހިތްހަމަ ނުޖެހޭ ކަހަލަ ކަމެއް. ބަޔަކަށް ގެއްލުމެއް ދޭން ވެސް އެކަހަލަ އެއްވެސް ކަމެއް ވެސް ނޫޅެމޭ ކުރާކަށެއް. ދެން ކޮންމެއަކަސް އަންހެން މީހާ މި ބުނަނީ ވަޒީރު، މާނަޔަކީ އެ ވަޒީރާ މުޚާޠަބުކޮށް އަންހެން މި ބުނީ އޭނަ ގޮސް ޖަލަށްލާށޭ. އެއީ އޭނައަށް އޮތް އަދަބޭ، އޭނަ ގޯސް ކަމެއް ކުރަން އުޅުނީމަ. އަސްލު ވަޒީރަށް އެނގިއްޖެ ޔޫސުފްގެފާނު ގޯސް ކަމެއް ނުކުރާކަން. އެކަމަކު ޔޫސުފްގެފާނު އޭރު މަސްލަހަތަށް ވިސްނާފަ އެންމެ ފަހުން ނިންމީ ޔޫސުފްގެފާނު ޖަލަށްލާން. އަސްލުގަ ޔޫސުފްގެފާނު ޖަލަށް މި ލަނީ ކީއްވެ؟ އެއްވެސް ކުށެއް ކޮށްގެންތަ؟ ނޫން. އެކަލޭގެފާނު އެއްވެސް ކުށެއްވެސް ނުކުރޭ، އެއްވެސް ގޯސްކަމެއްވެސް ނުކުރޭ. އަންހެންމީހާ ޔޫސުފްގެފާނު ބުނި ހިނގާށޭ ކޮންމެސް ގޯސްކަމެއް ކުރަން، ވަޒީރު ހިތްހަމަނުޖެހޭ ކަހަލަ ކަމެއް ކުރަން ދޯ؟ އެކަމަކު ޔޫސުފްގެފާނު އެކަމަށް އެއްބަހެއް ނުވި. އެންމެ ފަހުން ޔޫސުފްގެފާނު ގޯސްކަމެއް ކުރަން އުޅުނު ކަމަށް އަންހެންމީހާ މި ބުނީ. އެހެންވެ ދެން އެކަލޭގެފާނު މި އަންނަން ޖެހުނީ ޖަލަށް. ކިހާ ދެރަ ދޯ؟ އެއްވެސް ކުށެއް ނެތި ޔޫސުފްގެފާނު ޖަލަށް އެންމެ ފަހުން މި ވަންނަން މި ޖެހުނީ. ދެން ކޮންމެއަކަސް ޔޫސުފްގެފާނު ހަމަ އެ ވަޒީރަށް ކިޔަމަންތެރިވެގެން ޔޫސުފްގެފާނު މި ދަނީ ޖަލަށް. ޔޫސުފްގެފާނު ޖަލަށް ލާތަނުން ދެން މި ވާގޮތަކީ އެއްކަލަ ޔޫސުފްގެފާނު އެ ޖަލަށް ލީ ވަޒީރު އަވަހާރަވެގެން މި ދަނީ. ދެން މީހުންނަކަށް ނޭނގޭނެއްނު މިހާރު ޔޫސުފްގެފާނު ވީތަނެއްވެސް ދޯ؟ އަސްލު ވަޒީރަށެއް ނޭނގޭނެ ޔޫސުފްގެފާނު ވީ ޖަލުގަކަން ވެސް. ދެން އެއްކަލަ ވަޒީރު އަވަހާރަވުމާއެކު ދެން ނެތެއްނު ޔޫސުފްގެފާނުގެ ޚަބަރު އެނގޭނެ އެއްވެސް މީހެއްވެސް. އެހެންވީމަ ޔޫސުފްގެފާނު ޖަލުގަ ދެން ދުވަސްތަކެއް ވަންދެން ހުންނަން މި ޖެހުނީ. ކޮންމެއަކަސް އެކަލޭގެފާނު ޖަލަށް އައިސް ވަނުމާއެކުގަ އެކަލޭގެފާނަށް މި ފެނިގެން މިދަނީ ކަސްތޮޅު އެޅިފައިވާ މީހުންތަކެއް. އެކި ކަހަލަ ކުށްތައް ކުރެވިގެން އަދަބު ލިބިގަތުމަށްޓަކާ ޖަލަށް ގެނެވިފައިވާ މީހުންތައް. މި މީހުންނަށްވެސް ޔޫސުފް، މި ޖަލުގަ ތިބި މީހުންނަށްވެސް ޔޫސުފްގެފާނު ފެނުމާއެކުގަ މި މީހުންގެ ހިތަށްވެސް އަރަން ފަށާފި، މީ ވަރަށް ރަނގަޅު ބޭކަލެކޭ، ވަރަށް މާތް ރަނގަޅު މީހެއް ވައްތަރު ޖަހައޭ. މި މީހުން ވެސް ދެން ޔޫސުފްގެފާނާ ވާހަކަ ދައްކަން ފަށާފި، ޔޫސުފްގެފާނު ވެސް މި މީހުންނާ ވާހަކަ ދައްކަން ފަށާފި. މިހެން ވާހަކަ ދައްކަމުން، ވާހަކަ ދައްކަމުން ޔޫސުފްގެފާނު ޖަލުގަ ތިބޭ މީހުންނަށް މަޑުމަޑުން އިސްލާމް ދީނުގެ ދަޢުވަތު ދޭން ފަށާފި. ޔޫސުފްގެފާނު މި ގޮވާލަން ފެށީ އޭ ޖަލުގަ ތިބި މީހުންނޭ، ތިޔަބައިމީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކިޔަމަންތެރިވާށޭ، ﷲ ފިޔަވާ އެހެން ފަރާތަކަށް އަޅުކަން ނުކުރާށޭ. ކޮންމެއަކަސް މިފަދަ އިސްލާމީ ދަޢުވަތުތައް ޖަލުގަ ތިބި މީހުންނަށް ޔޫސުފްގެފާނު ދޭން ފަށާފި. އެދުވަސްވަރުގަ ޖަލުގަ ތިބި ދެމީހަކު، ޔޫސުފްގެފާނާ ވަރަށް ގިނައިން ވާހަކަ ދައްކަމުން ދިޔަ ދެމީހަކު. އެ ދެމީހުން އައިސް މި ބުނަނީ، އޭ ޔޫސުފްގެފާނޭ، ތިމަންނަމެންނަށް ރޭގަ ހުވަފެނެއް ފެނިއްޖެ. ޔޫސުފްގެފާނަކީ ހުވަފެން ތަޢުބީރު ކުރާ ވަރަށް މޮޅު މީހެއް، ވަރަށް އެ ފަންނުގަ ވަރަށް ކުރިއަރާ ގޮސްފަވާ ބޭކަލެއް ޔޫސުފްގެފާނަކީ. އެހެންވެ ޔޫސުފްގެފާނަށް އެނގިވަޑައިގަންނަވާ ހުވަފެނެއް ފެނިއްޖެނަމަ އޭގެ މާނަޔަކީ މިއީކަން. އެހެންވެ ޖަލުގަ ތިބި މީހުންނަށްވެސް މިކަން އެނގިފަ އޮތޭ ޔޫސުފްގެފާނުގެ ވާހަކަތަކުން ދޯ؟ ޔޫސުފްގެފާނަކީ ހުވަފެން ތަޢުބީރުކޮށްދޭ، ހުވަފެން މާނަކޮށްދޭ މީހެއްކަން. ދެން ޖަލުގަ މިތިބި އެއްކަލަ ދެމީހުން އައިސް މި ބުނަނީ، އޭ ޔޫސުފްގެފާނޭ، ތިމަންނާމެންނަށް ފެނިއްޖެ ހުވަފެނެއް. އެކަކު މި ބުނަނީ ތިމަންނައަށް މިވެނި މިވެނި ކަހަލަ ކަމެއް ވާތީ ފެނިއްޖެ. އަނެއް މީހަކު އައިސް މި ބުނަނީ ތިމަންނައަށް މިވެނި މިވެނި ކަމެއް ވާތީ ފެނިއްޖެ. ދެން ޔޫސުފްގެފާނު އެމީހުންނާ މުޚާޠަބުކޮށް މި ބުނަނީ، މައްސަލައެއް ނެތޭ. ތިމަންނާ ތި ހުވަފެން ތަޢުބީރުކޮށްދީފާނަމޭ، ތި ހުވަފެނުގެ މާނަ ކިޔާދީފާނަމޭ. ތި ހުވަފެނުގަ މި ވާގޮތަކީ އެކަކު ޖަލުން ސަލާމަތް ވަނިއްޔޭ، އަނެއް މީހަކު ރަސްގެފާނުގެ އަމުރަށް މަރާލެވެނިއްޔޭ، ނުވަތަ ޞަލީބަށް އެރުވެނިއްޔޭ. އެހެންވެ އެކަކު ސަލާމަތްވާނެ، އަނެއް މީހަކު ރަސްގެފާނުގެ އަމުރަށް މަރާލެވޭނެ ދޯ؟ މިގޮތަށް ޔޫސުފްގެފާނު ހުވަފެން ތަޢުބީރު ކޮށްދެއްވާފި. ދެން މިހެން ޔޫސުފްގެފާނު އެ ހުވަފެނުގެ މާނަ ކިޔާދިންތާ އިރުކޮޅެއް ނުވެ، ޖަލުގެ އޮފިސަރުން އައިސް، އެ އޮފިސަރުން މި ހޯދަނީ އެއްކަލަ ދެމީހުން، އެއްކަލަ ހުވަފެން ފެނުނު ކަމަށް ބުނި ދެމީހުން. ދެން އެ އޮފިސަރުން އައިސް ބުނަނީ، އޭ އަންނާށޭ. ދެން ޔޫސުފްގެފާނު އެއްކަލަ މި ހުވަފެން ތަޢުބީރު މާނަ ކިޔާދިން މީހުން ތެރެއިން އެކަކު ކައިރީ ބުނި، އަނެއް ރަސްގެފާނު ކައިރީގަ ބުނައްޗޭ ތިމަންނަ ސަލާމަތްކޮށްދިނުމަށް ދޯ؟ ޔޫސުފްގެފާނު އެ މީހާ ކައިރީގަ މި ބުނީ، ރަސްގެފާނު ކައިރީގަ ބުނައްޗޭ ޔޫސުފްގެފާނު ސަލާމަތްކޮށްދިނުމަށް އެދި. ކޮންމެއަކަސް އެއްކަލަ ޖަލުން ސަލާމަތްވި މީހާ ސަލާމަތްވީ ހަމަ ޔޫސުފްގެފާނު ބުނި ގޮތަށް، އަދި ރަސްގެފާނުގެ އަމުރަށް އަނެއް މީހާ މަރާލެވުނީ ނުވަތަ ޞަލީބަށް އެރުވުނީ. ދެން ރަސްގެފާނު މި ކައިރިއަށް މި ދާ އެކަކީ އެއްކަލަ ޖަލުން ސަލާމަތްވި އެކަކު. އޭނާއަކީ ރަސްގެފާނަށް ޚިދުމަތްކޮށްދިނުމަށް ރަސްގެފާނުގެ ވަރަށް އަރިސް މީހެއް ގޮތުގަ އުޅޭ މީހެއް. ކޮންމެއަކަސް މި މީހާ ޖަލުން ސަލާމަތް ވުމާއެކުގަ ރަސްގެފާނު ކައިރިއަށް މިދިޔައީ. ނަމަވެސް، ޝައިޠާނާ އެއްކަލަ މީހާގެ ސިކުނޑިން މި ހަނދާން ނައްތާލީ ޔޫސުފްގެފާނު ވާހަކަ. އެއްކަލަ ސަލާމަތްވި މީހާ ނެތް ޔޫސުފްގެފާނު ވާހަކަ ރަސްގެފާނު ކައިރި ބުނާކަން ހަނދާނެއް ނެތް. އެ ޝައިޠާނާ އެކަން ހަނދާން ނައްތާލީ. އިނގޭ؟ ދެން މިހެން ވީމަ ކިހިނެއް މިވީ؟ ވަރަށް ދެރަގޮތެއް މި ދިމާވީ ޔޫސުފްގެފާނަށް. ޔޫސުފްގެފާނު މިޖެހުނީ ވަރަށް ގިނަ ދުވަސްތަކެއް ވަންދެން އިތުރަށް އަނެއްކާވެސް ޖަލުގަ ހުންނަން، އެއްވެސް ކުށެއް ނެތި. ޔޫސުފްގެފާނު ހަމަ ކެތްތެރިވެވަޑައިގެން ޖަލުގަ އެ ތޭރިތަކުގެ ތެރޭގަ ޔޫސުފްގެފާނު ހަމަ ހުންނެވީ، މީސްތަކުންނަށް އިސްލާމް ދީނަށް ގޮވާލެއްވުމަށްޓަކާ، ﷲ ފިޔަވާ އެހެން ފަރާތަކަށް އަޅުކަން ނުކުރުމަށާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙައްޤު އިލާހު ކަމަށާ، މިހެން އެކި އެކި ދަޢުވަތު ދިނުމަށްޓަކާ ޔޫސުފްގެފާނު ޖަލުގަ ހުންނެވި އެތަކެއް ދުވަސް ވަންދެން. މިހެން ދުވަސްތައް ހޭދަކުރައްވަމުން، ހޭދަކުރައްވަމުން ދަނިކޮށް، މިޞްރުގެ ރަސްގެފާނަށް މި ފެނިވަޑައިގަންނަވަނީ ހުވަފެންފުޅެއް. އަނެއްކާވެސް ހުވަފެންފުޅެއް މި ފެނިވަޑައިގަންނަވަނީ. އެ ހުވަފެންފުޅުގަ ރަސްގެފާނަށް މި ފެންނަނީ ހިކި ހަތް ގެރި އާއްސަ ފަލަ ހަތް ގެރި ކާލާތަން. ރަސްގެފާނަށް މި ފެންނަ ހުވަފެންފުޅަކީ ހިކި ހަތް ގެރި، މާނަޔަކީ ހަތް ގެރި، ވަރަށް ހިކި ހިކި ހަތް ގެރި އާއްސަ ފަލަ ހަތް ގެރި ކާލާތަން. ދެން އަދި ހަމަ ފެނިގެންދޭ ފެހި ހަތް ކުރާގަނޑާ ހިކި ހަތް ކުރާގަނޑު. އެ މާބޮނޑިތަކެއް، މާނަޔަކީ ނުވަތަ މާތަކެއް އެއީ މޭވާ އެޅުމުގެ ކުރީގަ ގަހުގަ އަޅާ. ކޮންމެއަކަސް މިކަހަލަ ތަފާތު ހުވަފެނެއް ރަސްގެފާނަށް މި ފެނިވަޑައިގަތީ ހުވަފެންފުޅުގަ. ދެން ރަސްގެފާނު ވަރަށް ކަންތައް ބޮޑުވެއްޖެ. ރަސްގެފާނު ހޭލެއްވުމާ އެކުގަ ރަސްގެފާނު އަވަހަށް އެންމެންނަށް އަންގާފި ރަސްގެފާނަށް ވަރަށް ތަފާތު ހުވަފެނެއް ފެނިއްޖެ ކަމަށް. މި ހުވަފެނުގެ މާނަ ކިޔާދީބަލާށޭ ކޮންމެސް މީހަކު. ދެން ރަސްގެފާނުގެ އަމުރުފުޅަށް ރަށުތެރެއަށް ފޮނުވާފި ހުވަފެން ތަޢުބީރުކުރާ ނުވަތަ ހުވަފެނުގެ މާނަ އެނގޭ މީހުން ގެނައުމަށް. އެމީހުން އާސަ ރަސްގެފާނުގެ ދަރުބާރަށް އާސަ މި ބުނަނީ، ރަސްގެފާނު ދެން އެމީހުންނަށް މި ފެނުނު ހުވަފެން މި ކިޔާދެނީ. އެއްކަލަ ހުވަފެން ތަޢުބީރު ކުރާ މީހުން ނުވަތަ ހުވަފެނުގެ މާނަ ކިޔާދޭ މީހުން މި ބުނަނީ، ތިމަންނަމެންނަކަށް ތި ހުވަފެނުގެ މާނައެއް ނޭނގޭ. ތިމަންމެންނަކީ އެކަމަކު ހުވަފެނުގެ މާނަ ކިޔާދޭ ބަޔެކޭ، އެ ޢިލްމު ހުރި ބަޔެކޭ. އެކަމަކު ތި ހުވަފެނުގެ މާނައެއް ތިމަންނަމެންނަކަށް ނޭނގޭ. ދެން ކިހިނެއް ހަދާނެ؟ ރަސްގެފާނު ވަރަށް ކަންތައް ބޮޑުވެއްޖެ. ދެން މިހެން ހުއްޓަ ކުއްލިއަކަށް އެއްކަލަ ޔޫސުފްގެފާނާއެކު ޖަލުގަ އުޅުނެއްނު މީހެއް، އެމީހާ ސަލާމަތްވެގެން ދިޔައެއްނު، އެމީހަކީ ބުނީމެއްނު ރަސްގެފާނަށް ޚިދުމަތްކުރާ މީހެކޭ ދޯ؟ މިމީހާ ކުއްލިއަކަށް މި ހަނދާން ވަނީ ޔޫސުފްގެފާނު މަތިން. މިމީހާ ހަނދާންވެގެން މި ބުނަނީ، އާ، ތިމަންނެއަށް އެނގިއްޖެ، ތި ހުވަފެނުގެ މާނަ ކިޔާދޭނެ މީހަކު، ތި ހުވަފެން ތަޢުބީރު ކޮށްދޭނެ މީހަކު، ތިމަންނާ ވެސް ކުރިން ވީ ޖަލުގެ ތެރޭގައޭ، ތިމަންނާއަށް ފެނުނު ހުވަފެން ވެސް އެ މީހަކު ތަޢުބީރު ކޮށްދިނޭ. އެއީ ޔޫސުފް ނަމަކަށް ކިޔާ މީހެކޭ. އޭނަ ވަރަށް މޮޅުވާނެ ހުވަފެން ތަޢުބީރު ކޮށްދޭން، ހުވަފެނުގެ މާނަ ކިޔާދޭން. ރަސްގެފާނު ކައިރީގެ އެމީހަކު މި ހުރިހާ ވާހަކަތަކެއް ކިޔާދީފި. ދެން ރަސްގެފާނު ކައިރީގެ މި ބުނަނީ، އޭ ރަސްގެފާނޭ، ތިމަންނަ ނިކަން ޖަލަށް ފޮނުވަބަލާށޭ، އެ ޔޫސުފް އަނބުރާ ގެނައުމަށްޓަކާ. އޭރުން ރަސްގެފާނަށް ތި ފެނިވަޑައިގެންނެވި ހުވަފެނުގެ ތަޢުބީރު، ހުވަފެނުގެ މާނަ އެ ޔޫސުފްގެފާނު ކަލޭގެފާނަށް ކިޔާދެއްވަފާނެ. ދެން ޔޫސުފްގެފާނު ގާތަށް ރަސްގެފާނު މި ފޮނުއްވަނީ އެއްކަލަ މީހާ. ދެން އެމީހާ ހިނގަމުން ހިނގަމުން އާސަ ޖަލުގެ ތެރެއިން މި ވަންނަނީ. ވަނުމާގެ އެމީހާ މި ފެނިގެންދަނީ ޔޫސުފް ޢަލައިހިއްސަލާމް. މިހާ ހިސާބުން މިއަދު ތިކުދިންނަށް ގެނެސްދިނުމަށް ހަމަޖެހިފައިވާ ހިސާބަށް ވާހަކަ މި ވާސިލް ވެވުނީ. ކުރިން ވެސް ތިކުދިން ކައިރި ބުނި ފަދައިން ޔޫސުފްގެފާނު ވާހަކަ ތަންކޮޅެއް ދިގުވާނެ. އެހެން އިރާދަކުރެއްވިޔާ މާދަމާ ޔޫސުފްގެފާނުގެ ވާހަކަ ބާކީ އޮތްބާ ކިޔާދޭނަން. ޔޫސުފްގެފާނު ޖަލުން ސަލާމަތްވާނެ ވާހަކަ އަދި ރަސްކަން ނުވަތަ މިސްރުގަ ވެރިކަމުގަ ޔޫސުފްގެފާނު ހުންނަވާނެ ވާހަކަ، މި ވާހަކަތައް އިރާދަކުރެ މާދަމާ ތިކުދިންނަށް ކިޔާދޭނަން. އިނގޭ؟ މިއަދު ތިކުދިންނަށް މި ކިޔާދިން ހިސާބުން މިއަދުގެ ވާހަކަކޮޅު ކުރުކޮށްލާނަން. އިރާދަކުރެއްވިޔާ މާދަމާ ތިކުދިންނަށް ޔޫސުފްގެފާނު މުޅި ވާހަކަ އެއްކޮށް ކިޔާދީ ނިމޭނެ. އެހެން މާދަމާވެސް ތިކުދިން ޔޫސުފްގެފާނު ވާހަކަ އަޑުއެހުމަށްޓަކާ އިންތިޒާރު ކުރާނެ ކަމަށް ވަރަށް ބޮޑަށް އުއްމީދު ކުރަން. މިހާ ހިސާބުން މި ގޮސްފަވާ ވާހަކަ، މިހާ ހިސާބަށް މި އައިސްފަވާ ގޮތުން ވަރަށް ޝައުގުވެރިވާ ކަހަލަ ގޮތަކަށް މިއޮތީ އައިއްސަ. ޔޫސުފްގެފާނު ފުރަތަމަ ހުރި ވަޅުގަ، ދެން ޔޫސުފްގެފާނު އަނެއްކާ ޖަލަށް ލެވުނީ. ދެން މިހާރު މިއުޅެނީ ޔޫސުފްގެފާނު ޖަލުން ސަލާމަތްވާން މިއުޅެނީ ދޯ. އެހެން އިރާދަ ކުރެއްވިޔާ މާދަމާ ތި ކުދިންނަށް ޔޫސުފްގެފާނުގެ ވާހަކައިގަ ބާކީ އޮތް ބައި ތި ކުދިންނަށް ކިޔާދޭނަން އިރާދަ ކުރެއްވިޔާ. ހުރިހާ ކުދިންނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.